హాయ్ లిజనర్స్, వెల్కమ్ టు బిగ్ సౌండ్ ఛానల్. మీరు కానీ మొదటిసారి నా ఛానల్ విజిట్ చేసినట్లయితే సబ్స్క్రైబ్ బటన్ ప్రెస్ చేసి ఆ తర్వాత వచ్చే బెల్ ఐకాన్ని క్లిక్ చేయండి. దీని ద్వారా నేను డైలీ పెట్టే వీడియోస్ అన్నీ కూడా మీరు పొందవచ్చు. ప్రియమైన విద్యార్థులారా, వెల్కమ్ టు బిగ్ సౌండ్ ఛానల్. ఈరోజు మనం 4వ తరగతి తెలుగు వాచకంలోని 9వ పాఠ్యాంశంలోని ఈ మాసపు పాట అయినటువంటి వెయ్యేళ్ల కవివోయి గేయం నేర్చుకుందాం. 1000 సంవత్సరాల వెనకాల కవినోయ్, 1000 సంవత్సరాలు పోయాక కవినోయ్. 1000 సంవత్సరాల వెనకాల కవినోయ్, 1000 సంవత్సరాలు పోయాక కవినోయ్. వేదాల రుక్కులో పాడాను నేనోయ్, వాల్మీకి గొంతులో ప్రవహించినానోయ్. వేదాల రుక్కులో పాడాను నోనోయ్, వాల్మీకి గొంతులో ప్రవహించినానోయ్. 1000 సంవత్సరాల వెనకాల కవినోయ్, 1000 సంవత్సరాలు పోయాక కవినోయ్. వ్యాసర్షి గీతిలో ప్రజ్వరిల్లానోయ్, కవిగుణార్జుని రక్త కణమును నేనోయ్. వ్యాసర్షి గీతిలో ప్రజ్వరిల్లానోయ్, కవిగుణార్జుని రక్త కణమును నేనోయ్. కాళిదాసానంద కంపిత స్వరమునోయ్, ఆంధ్ర కవి భవభూతి అమృత శోకాన్నోయ్. కాళిదాసానంద కంపిత స్వరమునోయ్, ఆంధ్ర కవి భవభూతి అమృత శోకాన్నోయ్. 1000 సంవత్సరాల వెనకాల కవినోయ్, 1000 సంవత్సరాలు పోయాక కవినోయ్. వేదాల రుక్కులో పాడాను నేనోయ్, వాల్మీకి గొంతులో ప్రవహించినానోయ్. తిక్కన్న తెలుగులా తీర్పునైనానోయ్, ఈనాటి పాటలో ఇమిడిపోయానోయ్. తిక్కన్న తెలుగులా తీర్పునైనానోయ్, ఈనాటి పాటలో ఇమిడిపోయానోయ్. అన్ని భాషల వన్య చిన్నెలైనానోయ్, ఆశాంతముల వరకు ఆవరించానోయ్. అన్ని భాషల వన్య చిన్నెలైనానోయ్, ఆశాంతముల వరకు ఆవరించానోయ్. 1000 సంవత్సరాల వెనకాల కవినోయ్, 1000 సంవత్సరాలు పోయాక కవినోయ్. వేదాల రుక్కులో పాడాను నేనోయ్, వాల్మీకి గొంతులో ప్రవహించినానోయ్. 1000 సంవత్సరాల వెనకాల కవినోయ్, 1000 సంవత్సరాలు పోయాక కవినోయ్. ప్రియమైన విద్యార్థురాలా, వెయ్యేళ్ల కవినోయ్ గేయం విన్నారు కదా. ధన్యవాదాలు. డియర్ లిజనర్స్, ప్లీజ్ సబ్స్క్రైబ్, like and share our channel Big Sound.